우리는 바쁜 일상생활 가운데에서 부활하신 주님이 우리 곁에 늘 계시다는 그 사실을 잊고 살 때가 있습니다. 크리스천들에게 부활절은 너무나도 소중한 그러한 믿음의 고백이고 또 경험입니다. 그런데 사실 더 중요한 것은 부활절 그 이후에 우리가 어떻게 살 것인가 하는 것이죠. 어떻게 하면 부활의 기쁨, 예수 부활의 그 벅찬 감격을 우리의 일상생활 가운데에 간직할 수 있을까? 하루 이틀뿐만이 아니라 한평생 동안 부활의 증인으로 살아갈 수 있을 것인가? 반짝 뜨거워졌다가 이내 식어지는 하루살이의 믿음이 아니라 정말 식지 않는 그 뜨끈뜨끈한 아랫목 같은 그러한 신앙이 될 것인가? 나만 뜨거워지는 것이 아니라 어떻게 하면 주변 사람들까지 뜨겁게 달굴 수 있는 성령의 사람이 될 것인가? 여러분도 저와 마찬가지로 마음속에 이런 질문을 던지셨을 겁니다. 어떻게 하면 더 깊은 믿음의 바다로 나갈 것인가? 어떻게 하면 더 풍성한 영적 성장의 길로 나아갈 수 있을까? 이번 주 말씀을 준비하면서 기도하는 마음으로 열왕기상 18장을 묵상했습니다. 오늘 본문은 열왕기상 17장부터 19장까지에 있는 엘리야 내러티브의 한 복판에 있지요. 그리고 갈멜산에서 제단을 시합했던 사건은 열왕기상 18장 가장 중간에 끼어 있습니다. 너무 많이 듣고 너무 자주 묵상해서 무슨 새로운 또 그러한 게 있을까 싶은 에피소드이지만 저는 마음이 추워지고 영혼의 감기에 걸릴 때마다 이 말씀을 꺼내어서 묵상합니다. 지난 한 주간을 정말 가난하고 갈급한 심령으로 보냈습니다. 불길 같은 성령님, 제 마음에 오시옵소서. 성령으로 새롭게 충만케 하여 주옵소서. 순종하는 마음으로 성서를 열었습니다. 그리고 여러 가지 다른 번역으로 오늘 본문 말씀을 천천히 묵상했습니다. 얼마 지나지 않아서 제가 쓸데없는 생각을 했다는 것을 깨닫게 되었습니다. 갈멜산의 이야기는 결코 제가 잘 아는 친숙한 본문이 아니었습니다. 전에 그냥 스쳐갔던 구절들이 제 눈에 새롭게 보이기 시작하고 말씀이 새롭게 제 마음 가운데에서 메아리치기 시작했습니다. 익숙한 본문이 낯설어지자 이제 더 이상 설교 준비라고 하는 그러한 목적의식도 내려놓게 되었습니다. 그저 제가 먼저 오늘 그 말씀의 깊은 강으로 풍덩 깊이 들어가고 싶다는 그러한 열망이 제 마음 가운데에 생겼습니다. 전에는 오늘 말씀을 불의 이야기로만 읽었습니다. 엘리야 대 수백 명의 바알 선지자, 그리고 하나님께서 막판 한판승을 벌린 이야기, 잘 안다고 생각하는 그 이야기에만 우리가 집중하면 큰 그림을 놓칠 때가 있습니다. 여러분, 마치 숲속을 거닐다가 큰 나무 밑에 들어가면 숲을 바라보지 못하는 것과 같습니다. 잘 아는 이야기에만 집착을 하게 되면 사실 오늘 본문의 시작과 끝이 어디인지 그 자리를 알기가 어렵습니다. 집에 돌아가셔서 열왕기상 18장 이야기를 딱 3번만 여러분 깊이 좀 묵상해 보시기를 부탁드립니다. 열왕기상 18장의 이야기는 불의 이야기가 아니라 사실은 물의 이야기이지요. 이스라엘 땅에
비 소식이 끝인 지가 무려 3년이 지났습니다. 열왕기상 18장은 가뭄의 이야기, 물의 이야기로 시작하고 있습니다. 여러분 한번 입장을 바꿔서 생각해 보세요. 그 처지가 된다고 하면 농사 부쳐 먹을 수도 없고 또 가축들도 키울 수 없는 그러한 지경이 됩니다. 여기저기에서 볼멘 소리, 한탄하고 불평하는 소리가 들려날 것 같아요. 하나님 어디 계십니까? 백성들은 하나님을 떠나서 이제 풍요의 신 바알과 아세라 목상에 넙죽 절을 하고 있는 것이죠. 이 순간에 하나님께서 엘리야를 찾아오셨습니다. 가서 아합을 만나라. 내가 땅 위에 비를 내리겠다. 여러분 좀 주목해서 볼 필요가 있습니다. 하나님이 이 말씀을 하시고 나서 곧바로 비를 내려주셨습니까? 요즘처럼 실시간으로 일기예보를 할 수 있는 상황도 아니고, 만약에 비가 온다고 해놓고 비가 오지 않으면 엘리야의 목숨이 위태롭게 되는 그러한 상황이었습니다. 18장은 긴 부분을 할애해서 갈멜산 제단 시합 사건을 자세하게 보여주고 있습니다. 그리고 나서 끝자락에 가서야 다시 비의 이야기로 돌아옵니다. 엘리야가 아합에게 말합니다. 빗소리가 크게 들리니 이제는 올라가서 음식을 드십시오. 여러분 이때도 곧바로 비가 쏟아졌습니까? 아니에요. 이때부터, 이 순간부터 엘리야의 피말리는 기도가 시작되었습니다. 엘리야가 어떻게 했습니까? 갈멜산으로 다시 꼭대기에 올라가서 몸을 구부리고 자기의 얼굴을 무릎 사이에다가 쳐박고 하나님께 간절하게 기도하기 시작했습니다. 정말 하나님 앞에 납작 엎드려지는 그러한 간절한 기도였습니다. 엘리야가 자기 종에게 이야기하죠. 가서 바다 쪽을 살펴보아라. 아무것도 없습니다. 이렇게 7번을 하고 나서 손바닥만한 구름이 바다에서 떠오르기 시작합니다. 여러분 엘리야의 좀 믿음을 보세요. 그 조그마한 구름 속에서 큰 비가 올 것을 믿는 믿음의 눈을 가지고 있었습니다. 가서 아합에게 가서 비가 와서 길이 막히기 전에 어서속히 마차를 준비해서 당장 집으로 돌아가라. 이렇게 전해하여라. 여러분 이게 별말 아닌 것 같습니다. 그런데 하나님께서 주신 기도의 응답을 죽으면 죽으리라 하는 그러한 믿음을 가지고 이제 선포한 것입니다. 자, 어떠세요? 이쯤 되면 열왕기상 18장 전체가 비의 이야기로 들리지 않으십니까? 어쩌면 우리들도 지금 인생의 가뭄, 신앙생활의 가뭄 앞에 서 있는지도 모르겠습니다. 가뭄은 우리의 몸과 영혼을 지치고 피곤하게 만듭니다. 아무리 애쓰고 수고해도 열매도 기쁨도 얻을 수 없습니다. 가뭄에서 벗어나려고 몸부림치면 칠수록 더 깊은 가뭄의 수렁이로 빠져듭니다. 하나님께서 하늘 문을 열어주셔야만 합니다. 하나님께서 우리 인생에 큰 비를 허락해 주셔야만 합니다. 열왕기서 전체는 사실 하나님의 주권에 관한 이야기이죠. 이스라엘 백성들은 멀리 계신 하나님, 보이지 않는 하나님이 아니라 당장 내 눈앞에서 인생의 어려움과 걱정을 해결해 줄 임금을 요구했습니다. 여러분 어떻게 됐습니까? 500년의 시간 동안 40여 명의 임금이 이스라엘을 다스렸지만 그 결과는 참담하기 짝이 없었습니다. 성서가 도달한 결론은 임금이 아니라 사람이 아니라 하나님 한 분만이 우리의 인생의 주권자가 되신다라고 선포하는 것이죠. 정말 가난한 마음으로
부스러기의 은혜를 구하는 그 심정으로 오늘 말씀 가운데에 저와 함께 들어가 보십시다. 눈에 보이지 않는 캐릭터들이 이제 우리 눈에 들어오기 시작합니다. 바로 엘리야의 명령에 순종했던 이스라엘 백성들입니다. 엘리야가 이스라엘 백성들에게 묻습니다. 여러분은 언제까지 양쪽에 다리를 걸치고 머뭇거리고만 있을 것입니까? 주님이 하나님이시면 하나님을 따르고, 바알이 하나님이면 바알을 따라가십시오. 이 말씀은 어쩌면 그렇게 오랜 세월의 강을 지나서 갈팡질팡 뒤죽박죽 살아가는 현대 크리스찬들의 모습을 정확하게 담고 있는 것 같습니다. 세상과 교회, 하나님과 만몬 사이에서 불안한 양다리를 걸치고 있는 그러한 현대 크리스찬들의 모습이죠. 어떻게 해서 이런 불안한 양줄타기가 그 옛날에도 있었고 지금에도 계속되고 있습니까? 하나님도 붙잡고 싶고 세상도 붙잡고 싶은 그런 우리 욕심 때문에 아닙니까? 하나님께서 주시는 하늘의 평화도 맛보고 싶고 세상이 주는 그 달콤한 유혹도 놓지 않고 싶은 그러한 욕심 때문이 아닙니까? 인생의 신앙의 가뭄에서 벗어나려면 무엇보다도 첫 번째로 우리가 좀 올바른 선택을 할 필요가 있는 것 같아요. 저는 목회를 시작한 후에 좋아하던 스키를 타지 않습니다. 그 이유는 혹시라도 스키를 타다가 골절상을 당하면 설교하고 목회하는데 큰 지장이 생기기 때문에 그렇습니다. 근데 처음 스키를 탈 때 제가 뭣도 모르고 그 스키장에서 가장 험한 코스에 올라갔다가 넘어지고 뒹그러지고 그럼 결국은 스키를 메고 몇 시간 만에 내려온 적이 있습니다. 그때부터 리프트에 오를 때마다 제 마음 가운데에 두 가지 마음이 있습니다. 하나는 높은 꼭대기에서부터 신나게 활강하는 거고, 또 하나는 예전처럼 그렇게 뒹굴다 내려오면 어떻게 하나 걱정하는 그러한 마음입니다. 제가 여러분 이 얘기를 드리는 이유가 있어요. 우리 마음 가운데 두 마음, 갈라진 마음이 있으면, 나뉘어진 마음이 있으면 결코 우리 마음과 영혼은 평안하거나 안식을 취할 수 없다라고 하는 것이죠. 당신들이 어떤 신을 섬길 것인지 오늘 선택하십시오. 하지만 나와 내 집은 주 여호와 하나님만을 섬길 것입니다. 당신들과 당신들의 자손들이 살려거든 생명을 선택하십시오. 주 하나님만을 사랑하십시오. 그분의 말씀만을 듣고 청종하십시오. 그래야만 당신들이 살 것입니다. 사랑하는 교회 여러분, 생명 되신 하나님을 선택하셨습니까? 참 잘하셨습니다. 그런데 서두에도 말씀드린 것처럼 부활절 그 이유가 더 중요합니다. 1년에 딱 하루만 부활하신 주님을 선택하는 것이 아니라 언제 어디에서나 어떤 상황 가운데 있거나 항상 주님만을 꼭 붙잡으시기를 주의 이름으로 축복합니다. 여러분 그렇지 못하면요 늘 마음 가운데 이런 질문이 생겨요. 저도 이런 질문 많이 해봤는데 아마 여러분도 이런 질문을 던져보신 적이 있을 겁니다. 하나님, 왜 나만 이렇게 힘들고 어렵게 살아야만 합니까? 좀 적당히 살살 예수 믿으면 안 되나요? 옆집 철수, 앞집 순위 좀 보세요. 예수 안 믿어도 편하고 잘 살고 있잖아요. 사랑하는 여러분, 여러분은 어디에 또 어떤 소망을 갖고 오늘을 살아가고 계십니까? 여러분의 소망이 한 번 왔다 사라지는 안개 같은 그 인생에 있습니까?
이 풍진 세상에서 그저 좀 잘 먹고 잘 사는 것, 그것이 우리 인생의 최고의 목표가 될 수는 없죠. 그렇다고 하면 여러분, 어떤 꿈과 소망을 가지고 오늘 예배 자리에 나오셨습니까? 목사님, 꿈이요? 그런 거 잊어버린 지 참 오래됐습니다. 하루하루 살기도 힘들어요. 우리 교회 여러분들이 열심히 사는 거 제가 잘 압니다. 여러분들에게 힘찬 격려와 응원의 박수를 보내드립니다. 하지만 우리 인생은 어떻게든지 끝까지 살아남는 것, 생존에 있지 않다라는 것입니다. 우리 인생의 목적은 하나님께 영광을 돌리는 것입니다. 다른 그 모든 것은 하나님께 영광을 돌리는 것, 그 목적 아래에 있는 것이죠. 믿음이 뭡니까? 믿음을 크게, 대단하게, 여러분 복잡하게 생각할 거 없습니다. 제가 생각하는 믿음의 정의는 이렇습니다. 믿음은 선택입니다. 믿음은 결단입니다. 선택하고 결단하는 것이 바로 믿음이죠. 누가 뭐라고 해도, 어떠한 상황과 조건이 내 앞에 다가올지라도 나와 내 집은 여호와 하나님만을 섬기겠습니다. 여러분, 이게 믿음 아닙니까? 또 믿음은 한번 선택하고 결단한 것을 끝까지 놓치지 않고 붙잡는 것입니다. 믿음을 흔드는 여러 가지 상황과 조건 앞에 있다고 하면 여러분, 다시 한번 담대하게 선포하십시오. 나와 내 집은 여호와 하나님만을 따르고 섬기겠노라. 여러분, 이것이 믿음의 전부입니다. 너무 거창하게 생각하지 마십시오. 뭐를 잘 모르면 어렵게 설명하더라고요. 사탄은 뭘 자꾸 복잡하게 정신없이 꾸미기를 좋아합니다. 왜 그렇습니까? 그래야 우리를 속여먹을 수 있으니까. 우리에게 묻습니다. 그게 정말 하나님이 원하는 거 맞아? 미련하기는. 이번 한 번만 딱 눈 감고 피해가. 믿고 선택하고 결단하셨다면 여러분, 좀 우직하게 흔들리지 말고 함께 믿음의 길을 걸어가십시다. 인생의 가뭄에서 벗어나는 두 번째 길입니다. 사랑하는 성도 여러분, 하나님께 드릴 장작과 제물을 준비하십시오. 위대하신 하나님께서 정말 원하시는 게 있더라고요. 하나님은 능력도 있으시고 하실 힘도 있지만 홀로 사역하시지 않고 저와 여러분을 그 귀한 자리에 초대해 주십니다. 동역하기를 원하시더라고요. 엘리야가 이스라엘 백성들에게 소 2마리와 장작 더미를 가져와라 이렇게 얘기했습니다. 그냥 지나치기 쉬운 장면인데 여러분, 이 장면이 굉장히 중요한 장면인 것 같아요. 왜 그렇습니까? 엘리야는 이스라엘 백성들이 구경꾼으로 남아있는 것을 원하지 않았습니다. 그들이 직접 자기의 손에 제물과 장작을 들고 와서 진정한 예배자로 예배에 참여하기를 원했던 것이죠. 우리 2부 예배는 안 계시는데 가끔 헐레벌떡 예배 시간 땡 소리에 맞춰서 오시는 분들이 있습니다. 물론 주보에 나온 예배 시간 말고 자기 스스로가 예배 시간을 정해서 20분, 30분 늦지막하게 오시는 분들보다 굉장히 낫지만 여러분의 손을 한번 살펴보시기 바랍니다. 오늘 예배의 자리에 나오시면서 매주 정해진 시간에 습관적으로 그냥 나오셨습니까? 아니면 여러분의 손에 하나님께 드려질 제물과 장작이 여러분 손에 쥐어져 있습니까? 예배가 삶이 되고 삶이 예배가 된다는 그 말이 무슨 말입니까? 삶으로 우리의 예배를 드린다고 하는 것은 무슨 의미입니까? 일주일 내내 예배자의 마음으로 사는 것이죠. 가정에서, 일터에서 하나님께 드릴 귀한 제물과 장작을 일주일 내내 먼저 준비하는 것입니다. 내가 죽고
나를 불사를 그 제물과 장작을 내 두 손으로 직접 마련하는 것입니다. 여러분, 왜 찬양이, 예배가, 말씀이 은혜가 되지 않습니까? 왜 첫사랑이 회복되지 않고 아직도 내 마음은 싸늘한 냉방이기만 한 것입니까? 물론 모든 책임은 기도와 말씀으로 여러분의 심령을 데워드리지 못한 제게 있습니다. 지난 한 주간 동안 하나님께서 넘치는 은혜와 깨달음을 저에게 부어주셨습니다. 하나님, 성전에서 기도 소리가 줄어들고 찬양의 감동과 열기가 식은 것 다 제 탓입니다. 하나님, 저를 치시든지 저를 잡으시든지 이제 제가 제물이 되겠습니다. 기도와 말씀의 장작을 잘 준비할 수 있도록 어린아이 같은 저를 좀 도와주세요. 예배 시간 전에, 그리고 말씀을 전하러 올라오기 전에 엘리야가 그렇게 기도했던 것처럼 무릎 사이에 머리를 조아리며 기도합니다. 하나님, 제발 부족한 저를 보시 마시고 성도들에게, 한 심령에게 오늘 꼭 필요한 은혜의 단비를 내려주시옵소서. 여러분, 성령의 단비를 원하십니까? 하나님께서 하늘 문을 여셔야 우리가 살아갈 수 있다라고 고백하십니까? 인생의 가뭄에서 벗어나는 세 번째 길입니다. 먼저 무너진 제단을 지금 다시 회복하시기 바랍니다. 엘리야는 그 제단 주변에 있었던 흩어진 12개의 돌을 다시 모아서 하나님이 말씀하신 대로 이제 제단을 회복하여 했습니다. 언제 마지막으로 하나님의 은혜를 구하셨습니까? 언제 마지막으로 새벽 제단을 쌓으셨습니까? 언제 마지막으로 형식적인 예배가 아니라 몸과 마음을 다 드리는 진정한 예배를 드리셨습니까? 믿음은 결단입니다. 믿음은 선택입니다. 지금 성령님께서 여러분 한 분 한 분을 찾아가십니다. 억지로 힘겹게가 아니라 기쁨으로 덩실덩실 춤을 추면서 우리들의 무너진 제단을 회복하십시다. 함께 제물과 장작을 준비하십시다. 부흥은 예배를 사모하는, 그 사모하는 간절한 마음에서부터 시작되는 것이죠. 하나님의 임재를, 주님의 역사하심을 간절하게 간구하십시다. 어제 정말 우리 교회 가운데에 새벽 예술처럼 귀한 청장년들이 어린 자녀들을 데리고 새벽 예배에 나왔습니다. 어떤 아이들을 보니까 잠에서 깨어나지 않아가지고 엄마 품에 꼭 안겨있는 그런 아이들을 강대상 앞으로 초청하고, 또 우리 사랑하는 장로님들 앞으로 나오시라고 해서 우리 어린 자녀들을 함께 축복했습니다. 매일 새벽 제단을 쌓는 게 힘들다고 하면 여러분, 적어도 일주일에 하루 하나님께 결단하십시다. 그것도 힘들다고 하면 매달이 시작하는 매달의 첫날 하루, 하나님, 이번 달을 하나님께 맡겨드립니다. 내 인생, 내 삶 가운데 찾아오셔서 이번 한 달 동안 축복하시고 책임지고 인도하여 주옵소서. 매달 첫날 첫 시간 고요한 새벽 주님께 드리기로 결단합니다. 여러분, 이런 귀한 결단이 우리 마음 가운데 좀 있기를 원합니다. 다른 것 다 접어놓고 오직 한 가지 목표만을 위해서 나아가십시다. 바로 내 심령 속에 사라져버린, 무너진 예배의 제단이 회복되기 원합니다. 마지막으로 인생의 감흥에서 벗어나는 네 번째 방법입니다. 준비된 제물과 장작 위에 지금 물을 흠뻑 여러분 쏟아 부으시기 바랍니다. 엘리야가 오늘 본문 가운데에서 뚱딴지 같은 요구를 하고 있습니다. 항아리 4개를 가져다가 제단 주위를 파고
그 도랑에 물을 붓고 또 장작과 재물이 젖도록 3차례나, 계산이 빨리 되시죠? 그러니까 큰 동아리 12개를 그 물을 부라고 얘기합니다. 이 장면을 읽으면서 요한복음의 한 부분이 떠올랐습니다. 포도즙을 짜도 시원치 않을 판에 항아리 아구에까지 믿음을 가지고 물을 채웠던 사람들, 아마 이스라엘 백성들 마음 가운데 이런 의문이 있었을 거예요. 마른 장작에다가 불을 떼도 불 붙기가 어려운데 좀 이거 이상한 거 아닙니까? 하나님께서는 저와 여러분의 철저한 포기와 순종을 요구하십니다. 여러분, 성서를 깊이 읽어보세요. 하나님이 일하실 때에 우리에게 요구하신 것은 저와 여러분의 능력이나 용기가 아니었습니다. 오히려 하나님의 뜻대로 결단하고 포기하고 순종할 수 있는 믿음의 사람들을 하나님은 찾고 계십니다. 물을 붓는다고 하는 것은, 여러분, 거기에 무슨 생각이 담겨 있습니까? 내가 갖고 있는 생각과 나의 인생의 경험과 판단을 이제 다 내려놓습니다 라고 하는 그러한 포기와 순종의 마음이 담겨져 있는 것입니다. 왜 물을 부라고 명령하셨을까요? 곰곰이 생각해 봤습니다. 2가지 이유가 있는 것 같습니다. 첫 번째는 우리들의 믿음을 시험하시는 거예요. 하나님께서 저와 여러분의 믿음을 시험하기 위해서 물을 부라고 말씀하셨습니다. 어느 마을에 오랫동안 비가 오지 않아서 비를 위한 기도회가 열렸습니다. 목사와 평신도 리더들 모두 다 그 기도회에 빈손으로 나왔습니다. 그런데 단 한 명, 비가 올 것을 굳게 믿었던 어린 소녀만 손에 작은 우산을 들고 왔습니다. 하나님의 뜻대로 간구하셨습니까? 그렇다고 하면 응답해 주실 그 하나님을 사모하면서 이미 이루어 주신 걸로 믿고 담대하게 나아가십시다. 물을 부라고 하는 그 2번째 이유는 저와 여러분의 순종을 하나님께서 시험하시는 겁니다. 하나님이 역사하시는 놀라운 기적의 레시피가 있는데 그것은 믿음과 순종입니다. 믿음으로 장작과 재물을 준비합니다. 순종하는 마음으로 이제 그 장작 더미 위에 이제 물을 붓습니다. 여러분, 1번, 2번 순종할 수 있어요. 그러나 문제는 끝까지, 그것도 철저하게 하나님이 명령하시는 것을 토시 하나 틀리지 않고 순종한다고 하는 것은 다른 차원의 이야기인 것이죠. 워싱턴 한인교회 재단에 여러분 좀 이제 물을 부으십시다. 회개의 눈물, 기도의 땀방울로 이 강단을 적시십시다. 젖은 눈, 젖은 무릎으로 주님께 나아가십시다. 젖은 제단 위에, 젖은 장작 위에 성령의 불을 허락하실 하나님을 찬양합니다. 우리 교회의 영적인 핵심 가치 4가지를 여러분들에게 말씀해 드렸습니다. 예배의 벅찬 감격이 회복되기 원합니다. 속회를 통해서 영적 부흥이 일어나기 원합니다. 주일학교부터 작년에 이르기까지 영적 성장을 사모하면서 내게 주신 거룩한 소명, 사명을 발견하게 되기를 바랍니다. 새 학기가 시작되었습니다. 제자 아카데미, 성서 아카데미, 웅수 아카데미, 여러분 수많은 영적 성장의 기회가 여러분 앞에 있습니다. 이번 가을에 반드시 이 영적인 배움의 기회를 놓치지 말고 성장을 이루어 나가시기 바랍니다. 금주부터는요, 우리 속장님들과 또 앞으로 속회를 섬기기 원하시는 예비 속장님들을 만나고 싶습니다. 이 모임에 여러분 초대합니다. 속장님들은 반드시 참석하셔서 쉼과 재충전을 얻기를 바랍니다. 이제 곧 여성 수양회, 청장년 수양회가 열립니다. 여성 수양회 하니까 여러분 오해하시는 게 있는 것 같아요. 여성교회 멤버들만 가시는 것이 아니라
우리 교회 안에 있는 모든 여성분들을 초대합니다. 우리 청장년 아빠들을 참 감사합니다. 우리 젊은 엄마들이 마음껏 갈 수 있도록 그 시간에 자녀들과 또 이렇게 프로그램도 한다고 하는 얘기를 듣고 감사한 마음이 들었습니다. 청장년 수련회에 벌써 30가정 가까이 등록을 했습니다. 모든 청장년들이 다시 한번 큰 은혜를 받은 그런 시간이 되기를 원합니다. 여러분, 아무리 좋은 시간을 우리가 준비해도 우리의 마음이 닫혀 있으면 아무 소용이 없습니다. 재물과 장작을 준비하십시다. 재물은 바로 분주한 마음, 정신없이 세상을 살아가는 우리들의 마음이겠죠. 오늘 성경에 보니까 그 재물을 가져왔다고 그냥 드릴 수 있는 게 아니라 각을 떤다라고 얘기했어요. 그 얘기는 뭐냐면 하나님을 향한 사랑 위에 세상과 나눠져 있는 그 부분들을 이제 다 잘라내고 오려내서 정결한 제물로 하나님께 드려라, 그러는 말씀이겠죠. 고요하게 주님 앞에 멈춰 서서 하나님께 드릴 온전한 제물이 되십시다. 장작은 다른 어떤 것도, 다른 누구도 아니고 바로 내 자신을 태워버릴 그러한 땔감이지요. 그리고 나서 제일 중요한 것은 그 제물과 장작 위에다가 눈물로, 땀으로 이제 물을 쏟아 붓는 것입니다. 하나님의 은혜를 간절하게 사모하는 눈물의 기도가 필요합니다. 젖은 장작, 젖은 제단이 꼭 필요하죠. 허물어진 제단, 헝클어진 예배 제단을 오늘 다시 한번 회복하십시다. 여러분, 댁에 돌아가서 이 말씀을 읽어보시면 아시겠지만 제가 참 재미로운 흥미로운 그 사실 하나 발견했어요. 오늘 18장의 이야기는 물이 없는 인생의 가뭄의 이야기로 시작합니다. 그런데 본문을 깊이 읽어 들어가다 보니까 그 인생의 문제, 그게 문제가 아니라 사실은 영혼이 바싹 말라버린, 제단이 말라버린 그 이야기로 가더라고요. 그래서 결국 우리는 늘 항상 인생의 문제를 인생의 문제로만 해결하려고 하는데 성경 말씀은 그렇지가 않더라고요. 인생의 문제가 다가올 때에 혹시 너희의 영혼이 바싹 메말랐는가를 돌아보라고 이야기합니다. 왜 이렇게 내가 퍽퍽하고 각박한 인생을 살고 있을까? 그것은 우리에게 닥친 환난이 아니라 우리의 영혼이 바싹 타들어가고 있는 영혼의 가뭄에 문제가 있다라고 하는 것이죠. 인생의 가뭄에 얽매이는 것이 아니라 더 중요한 영적인 가뭄을 바라볼 수 있는 그러한 영적인 눈이 우리에게 열려지길 원합니다. 하나님의 선한 인도하심 가운데에 승리하시는 복된 한 주가 되기를 주의 이름으로 축복합니다. 아멘. 함께 기도하겠습니다. 하나님, 오늘 말씀을 통해서 우리 영혼 깊은 곳을 살펴보게 하신 것 감사합니다. 왜 이렇게 퍽퍽하고 팍팍한지 그 이유를 알지 못했는데 하나님, 우리 가슴 속에서 깊이 울려나는 영혼의 눈물이 메말랐던 것을 알게 하시니 감사합니다. 하나님, 제 마음이, 우리 가정이, 우리 교회가 다시 한번 하나님 보시기에 참으로 아름답고 귀한 그러한 기도의 눈물을 뿌릴 수 있는 저희들 될 수 있도록 은혜를 더하여 주옵소서. 감사하고 예수님의 이름으로 기도하옵나이다. 아멘.